ও মুরব্বি। ইয়া মালিক, আমি একটা জিনিস বুঝলাম না, কউক্কা চাই। কিতা? কিতার লাগি আপনারা যাইরা? বালা আপনি আইলা, বইলা, চা পানি খাইলা, আমার বইনরেও দেখলা। অখন আপনারা যাইরা কেনে, কউক্কা চাই নে? বাবা রে বা, হুনো, আমি একটা জিনিস কই, আমার একমাত্র ফুয়া বিয়া করাই। জি। ই চুরর বাড়িত রে বাবা, আমরা বিয়া করাইতাম না। চুরর বাড়ি চুরে রান্ধে, চুরে খায়। ইনো যুদি বিয়া করাই, আমার ফুয়ার ইজ্জত থাকতো না। ও ভাইসাব, তারা ই খবর জানলা কিলা? এই বেবা, আসমানো যখন চান উঠে না নি, মানুষে কিতা দেখাইয়া দেওয়া লাগে নি? ওই দেখো চান উঠি, আস্তে আস্তে দেখা যায় পরে। হুনউক্কা, একটা কথা কই মুরব্বি, আপনে আমার বাপর সমান, আমার বাবা নাই, মা নাই, এতিম অবস্থায় এক ভাই এক বইন লইয়া পড়ি থাকছি। আমার বইন গুতার রূপে গুণে সব মুখে আগুয়ান, কামে কাজেও এক্সপার্ট। বাবারে, আমি রূপ গুণ দি কিতা করতাম? চুরর বংশ যুদি বিয়া করাই, তে আমার মান ইজ্জত থাকবো নি? আর তুমার বইনেও কিতা করলো? ফাঁকেদি কুনবাদি আতারাই আমার পকেট থাকি মোবাইল নিলোগি, আমি কইতামও পারি না। মুরব্বি সাব, আপনে আমার বাপর সমান, কিতা কইতাম, বুঝছইন নি? দেখ দেখা শিখ শিখ একটা কথা কয় না নি। আমরা তো, বুঝছইন নি, জাতি চুর। আমরা একবারে ফইদাদা থাকি ধরিয়া আইছি। আমরা, আমার দাদা চুরি করতা, আমার ফইদাদা চুরি করতা, আমার বাবায় চুরি করতা, আমি চুরি করি, আমার ভাইয়ে চুরি করে। ও দেখা দেখি না নি বইনেও কুনবায় হিকিলছে, কইতাম পারি না। আচ্ছা, ইতা ছাড়ি দিবো নি? ইতা আপনারা, বুঝছইন নি, আর জীবনে পাইতা না, আমার বইনে কুনু জাতর চুরি চুরামি করতা না, আমার বইন গুতারে নেউক্কা। আপনার ফুয়ার লাগি আপনে সুখী অইবা, নেউক্কা কি? এ, কি দেখো কইরা সুখী অইমু? কিলা সুখী অইমু? ওই দেখো মিয়া, তুমার বইনে আমার ঘড়ি নিছে গি, আমার ঘড়ি কই? দেখরায় নি বা, আমার থাকি আমার বইন আরো বড় চুরনি। তাইরে বারবার উঠিয়া কইলাম, তোরে দেখাত আইছইন, ইকানো চুরি চুরামি করিস না, না। তারা ঘড়িও নাই, মোবাইলও নাই, তাই লগালগ নিছে। ও বড় ভাই, হে? দুন ধরি বই থাকলা কেনে বা? আমার মনে চায় না নি তোরে কয়টা দিতাম, বুঝছস? তোর লাগিও তো অইছে, তুই কিতা তাইরে কইছস না নি চুরি চুরামি করতো না? কইছি রে বা, কইছি। একটা কথার লগে বার্তা আছে না নি? চুরায় না হুনে ধর্মের কাহিনী। বাবা অকল রে, তুমরার কাহিনী লইয়া তুমরা থাকো, তুমরার বইন আমি নিতাম পারতাম নায়। আমারে আল্লার ওয়াস্তে মাফ করো। চাচি, রাগ করিও না রে বা চাচি, দরকার লাগলে রে চাচি। আমার যে বাফাইতি সম্পদ আছে নি, অন থাকি আমি আপনারারে অর্ধেক দিলাই। এর বাদেও না নি আপনার ফুয়ার লাগি আমার বইন গুতা নেউক্কা। বাবারে, আজকে বিয়া করাইয়া নিতাম, অর্থ সম্পদ দি আমি কিতা করতাম? আমার ফুয়ার ঘরো যুদি নাতিন অসা অয়, হগু অইবো চুর, মানষে কইবো চুরর ঘরর চুর। জীবনে চুর অইতো না, জীবনে চুর অইতো না। কারণ অইছে কি, আমরা দরকার লাগে যাইতামও না, আমরা বইনর বাড়ি যাইতামও না। আল্লাহ কে বাঁচে বিয়া করে কই দেখ, আমার বয়স বাড়তে বাড়তে একবারে মগজ গিয়া উঠি যায়। আর আমার ভাই তো আমার হুরু, তো তার চামড়া একবারে কুচ অই গেছে। আমরার মাইজে উঠিয়া কইছলা, "মনাই রে, মতই রে।" আমি রে বাবা, মরার আগে এখান কথা কইয়া যাই রে বাবা, আমার ফুড়িরে তুমরা বিয়াটা দিয়া, তুমরা বিয়া করিও না, ওর বুড়ার কাতারো যাই আর কি, ওখানে লিয়ার অই গেছে। মুরব্বি। যুদি না নি আমার বইন গুতারে আনি, আপনার ফুয়ার লাগি যুদি নেইন গি, তাইলে আমরা বিয়া করতাম তো ভাই। বাবা অকল রে, আমারে আল্লার ওয়াস্তে মাফ করো, আমার দ্বারা অসম্ভব। এই রিয়াজুল, আমি একটা কথা কই, আপনার সংসার গেলে আপনে একবারে আমার বাপর এখান, আপনার ঘর গঠনে আর আমার বাপর ঘর গঠনে এক সমান, বুঝছইন? ইয়াল্লা রে বাবা অকল, তুমরারে আমার সন্দেহ করের, আমার পকেট ঠিক আছে নি? এই বেটা দেখ, জলদি আয়। ও ভাইসাব, ও ভাইসাব, ও ভাইসাব। আয় রে কপাল রে, কিতা যে করতাম, মনে অলান করছে। না, বিয়া আর জীবনে করতা না মনাই, বিয়া আর জীবন। তাই ই কামটা করলো কিলা রে বা? তাইর সুখের লাগি এত কষ্ট করা আমরা। মোবাইল নিয়া গেছি চুরি করি। 100 দিন উঠিয়া কইছি, তুই চুরি চুরামি করিস না, চুরি চুরামি করিস না। এদিন গেছে তাইর বান্ধবীর বাড়িত বিয়াত, বিয়া খাওয়া যায়, আইতে সময় তারা ঘর থাকি মোবাইল পাই লই যায়। অত বড় চুরি। খবর পাইছি, খবর পাইছি ইটা আমি, খবর পাইছি। আও, আও। এই বুলানি, আজকে দেখবা ডিমের আই, আই দেখবা ডিম ফাটাই, কত বড় কাম করছে। কিতা বে? এ, ফেমাইবে না, ফেমাইবে না, খবরদার কইয়া দিলাম, নাইলে ফাট করি কে করবারে। ভাইয়া। অইছে রে বা, অইছে। ভাইয়া, আমার বাঁচাও। ভাইয়া বাড়াই দিদি, এ ভাইয়া বাড়াই দিদি, তোরে কাইলকু রাইত কতবার বুঝাইয়া কইলাম। বইন গো বইন, তুই আল্লাহ কা বাঁচ, একটু দয়া কর, মায়া কর। তুই নিজে কুনু বেটার গেছে বিয়া বো, আমরা দুই ভাইও বিয়া করি, নতুন বউ ঘরত। তুই কিতা ও ভাইয়া, ভাইয়া বাড়াই লাগতো। তুমি তাইন যেবলা বিয়ার লাগি উদাই গেছো, তুমি তাইন বিয়া করো না কিতা লাগি? আমি কিতা তুমার বিয়া আটকাইয়া রাখিছি নি ভাইয়া? আটকাইয়া তুই জানি, কেমনে বিয়া করতাম? কিলান বিয়া করতাম? মাইজে মরার সময় উঠিয়া কইছে, "মনাই রে, মতই রে, আমার ফুড়ি গুতা বুলাটি ওরে ছুটো রে বা। আমার বুলাটি।" বুলাটি কইও না রে বা, মাইনষে হুনলে এমনেও আমার বিয়া শাদি অর না। বুলাটি কইলে আরো কিতা থাকি কিতা তারা মনো কুনু কিচ্ছু অইতো না। তুমার তো বিয়া অর না, তুমি আত লাসাও, আতে লউড়ে। আমার আতে দৌড়ে বা, যেমনি খালি তানর ঘড়িটা দেখছি, ও সোনার মাই গো মাই, ভাইয়া, ছোট ভাইয়া মাথায় কাম করে না। আর ভাইয়া বানাইবে না, না করলাম, ভাইয়া বানাইবে না। এই সুলতানার লগে প্রেম আমার 3 বছরের। তুমারে বিয়া না দিয়া, বড় ভাইয়ে বিয়া না কইরা, আমি বিয়া করমু কিলা? অইছে রে বা, তোর নানি প্রেমর ক্যাসেট কান্দা বন্ধ কর। আমার যে প্রেম, হায় রে হায়, কত আশা করছিলাম রে, সলিমারে লইয়া নতুন সংসার কি আর করতায়? তাইর বিয়া শাদি অই গেছে, আমি তো আর বিয়া করতে পারছি না। বিয়া শাদি অইয়া এদিন বারে ফোন মারছে, মারিয়া উঠিয়া করে রে, কইলাম, "কিতা?" কইলো, "আরে আমার নাতিনর বিয়া, তুমি আইও।" দেখো, আমার লগর তাই, তাইর বিয়া অইয়া, নাতিনর বিয়া অইয়া, কিন্তু আমার বিয়া না। এই হুন, এক কাম করি, তোর আল্লাহর ওয়াস্তে আনি, তোর দুইখান আত আনি কন্ট্রোলে রাখবি। কত কষ্ট করি একটু দামান আনলাম মিলাইয়া। এরারও কাম লইছস। অখন যে দামান আনবো আনি, তুই কুনু জাত মাত কথা মাতবে না, চুরি চুচামি করবে না, দেখবে তোর বিয়া খানতে অই যাবো। সুন্দর করি যদি তোর বিয়া খানতে যদি অই যায়, তাইলে দেখবে তো আমরা দুই ভাইয়ে বিয়া করিয়া সুন্দর করি সংসার সাজাইলিমু। বড় ভাইয়া। আর ভাইয়া বাড়ি। বড় ভাইয়া, যত তুমি তাইন আমারে কও না কেনে, আমার আত পাও কন্ট্রোল রাখতাম, একটা কথা আছে না নি? কুত্তার লেঙ্গুর ঘি দি মাঞ্জাইলেও সুজা অয় না। আমরা অইলাম গিয়া চুরর বংশধর, বুঝছো নি? যত তুমি তাইন আমারে কও আত পাও কন্ট্রোল রাখতাম, আমি সম্ভব নায়, আমার পক্ষে রাখা সম্ভব নায়, বা অটোমেটিক আমার আত দৌড়িয়া যায় কি। হুনো, বুলা ডিমের মাত হুনো। এ বুলা ডিম, হুন, আমি তোরে একটা কথা কই, সাফ সাফ একটা কথা কই, ক্লিন একটা কথা কই, হুন। তুইও বিয়া শাদি সুখী হ, আমরারও সুখী কর, বুঝছো? যদি ইখান চাও, এক কাম করিও, নেক্সটে যে দামান আইবো নানি, ও দামান্দর সামনে তুমি আমারে নেওয়ার আগে আমার আত দুইটা বান্ধিয়া রাখিও। ও কিতা কইবা শুনা, মনে অইলান কোনানি টেকর মারি জানি ডিম ফুটাইলতা, ডিম ফুটাইলতা। ওবা, কতই মিয়া? জি, বড় ভাই সাব। ও যে উঠিয়া কর, দুই আত করে দি বান্ধিয়া লইয়া যাইতাম, দামান্দর মান, বাড়ির মানষে যখন দেখবো, জি। ওই না বেটির আত বান্ধা, তখন কিতা কইবো? হ্যাঁ, কইবো পাগল। পাগল, ওই পাগলটা বাইন্ধা রাখে মানষে আতো। ইটা দি অইতো না। তে কিতা করতা? হুনো আমি কিতা। ও। এরে হুনো, আমি মাতলে কইবা এটা তুমি মাতিলাই। আর না মাতলে তো আমি গমে গমে থাকতাম পারলাম না। তোমার চকুত কিতা অইছে? ইয়া মালিক, বন কর, বন কর, বন কর। ওই যে আমার লগে বড় বড় মাত মাতে আউকাইয়া চিল্লাইয়া গাঁওর মানষরে হুনাইলে। আমি কিতা ফুয়ারে বিয়া করাইতে কিতা কম চেষ্টা করলাম নি? বিয়া করাইবার লাগি অত কত কানো মাত দেই, কত রায়বারর লগে দেখা করি, রায়বারে উঠিয়া কয়, সপ্তাহে অইলে আমরার এক ভাই অয় না। একটা তো ফুয়া হারুয়া, একটা তো চুরর সিল লাগাই, ধন সম্পদ দেখিয়া আগুয়ায়, যেমনে হুনে আমরার বংশ ফুরি চুর, এমনে ফিরিয়া যায়, কিতা আমার দুষ নি? কারে কিতা বুঝ দিরায়, হে? আমি কিতা আউয়া নি যে খাওয়ার চাও দি আমারে বুঝ দিরায়? তোমারও মূলত কুনু খিয়াল নাই ফুয়ারে বিয়া করাইতা, যদি বিয়া করানির খিয়াল থাকতো তো অতদিনে বিয়া করাইয়া হারলায় নে। দেখো চাইবা শুনাই, আতাই ফুরি বাতে যা ফিট কালারি কইন্যারে আমি কেমনে বুঝাইতাম? আমার বুলে খিয়াল নাই, ও কিতা মাতে ওতা? খবরদার কইলাম, বাপ তুললে কুনু কথা কইবা না, নাইলে কিন্তু খবর আছে, বুলানি ফাটাইলিমু। ওতা কিতা মাতে? তা আমার বুঝ কিতা লাগাইছো? তুমি তা শান্তিতে ঘুমাই পাইতায় না নি? মাইজির পেটো যেটুকু আছলাম, এটুকু শান্তিতে ঘুমাই পাইছো না। ওখানে ঘুমাইতায় না, তোমার কাছে কাছে লাগি। কিতা, কিতা হুনি? বিয়া না এঙ্গা কইরা, এঙ্গা করবার লেখান করলে। অগিন, অগিন, আমার ঘুমাই পাইছো না। ধীরে, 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 ও জানিলে রকম, তা আমরা কার মাত মাততাম। তোর মারবেলিত বাবা একলা করিয়া যাইতাম পারমু নি বে। ও কি? কাকুদা, আমার পরে মারলি তারে কিতা? অগিন ব্লাকু মারার কথা কইলাম নি বে, ই কিতা মাতো বে বুঝলাম না, মার বুয়াই জবরি বইটা বাইলি যায়। এ রে, চুপ থাকা, বড় গেলে সিধাইবা। তুমি আমারে যা কওয়ার কও, মাইজরে কিতা কইবে না। তোর মারে আমি কিতা কই? খবরদার কইলাম। বুঝলাম। তোমার মেদনা, বেটা বিষ লগে বেদনা, ইটা কোনটা আমার মাইজরে কইবে? তোমরার লগে মাইর করার নানি মনো মানসিকতা আমার নাই। মনো মানসিকতা আমার নাই, বাদ দিলাম। আমিও চুপ থাকলাম গো, কইন্যা দেখি উয়া বিয়া করাই দিলা। কিতা? তুমি চুপ থাকলে অইবো নি, তুমি চুপ থাকলে অইবো নি, তুমি বিয়ার মাতো যাইতে অইবো। কে যাইতে অইবো? তুমি যাইতে অইবো। আমি চেষ্টা করলে কম করলাম নি? করতে কিতা কম করছি নি? যে গুয়া এখন চুরর বংশ, ইনো কেসি অইতো না। এর বাদে তোর ইগু আর গুয়া, কুনু লাগানো জুড়া লাগাইতাম পারলাম না। কার বিয়ার মাত মাতরা? হ্যাঁ? কার বিয়ার মাত মাতরা? মোর? তোমার নি? ই। দেখো ভাই দি। দূর বেটা, বিয়াক্কল। তোর বাপর নবল্লার মাত ফালাইয়া থ। আমি মাইর করাম, তোরে বিয়া করাইতাম করি। চিল্লা! আমার বিয়ার মাত নি। ও ভাই, দেখো, ওই আমার বিয়ার মাত। ওই দেখো, ওই দেখো, লাজে লুয়া কুকরো জিরে রতে জন্মাইও না। বাবা যে তোমারে বিয়া করাইতাম পারমু না নি, ই গ্যারান্টি এখন পর্যন্ত দিতাম পারলাম না। ইটা তুমি কিতা মাতো? তুমি গ্যারান্টি দিতা না, তে গ্যারান্টি দিতো কে? ফুয়ার বাপ কে? কিলা দিতাম গ্যারান্টি? তোর হুয়া সিধা। এই রে, খবরদার কইলাম। তুমি সিধা, তোমার আবেগ গোষ্ঠী সিধা। বড় হইলে তুমি সিধা হইবা। আমারে সিধা কইবায় না। আর আমার দোষ নাই, সব দোষ তোমার। কিতা দোষ আমার? কে? চুরর ঘরে চুর কুনানি, তোমার বাপ চুর আছলা, তোমার দাদা চুর আছলা, তুমি চুর হইছো। আর তুমি চুরর ঘরে আমি এক চুর হইছি। আমি চুর, আমার বাপ চুর, আমার আবেগ গোষ্ঠী চুর। তুই আর তোর মা বাল্লা। তবে এক কথা, কালকে কইন্যা দেখাত যাইতাম, আমি যাইমু, যতটুকু মাতা লাগে, উমা ধরিয়া মাতমু, শরমাইও না, এখনো গ্যারান্টি দিতাম পারলাম না। যাইমু, যদি বিয়া অই যায়, তো আলহামদুলিল্লাহ, আর যদি কাল বিয়া অয় না, তো জিন্দেগিতে আমারে নানি বিয়ার কথা আর কইতা পারতা না, কইয়া দিলাম। ওরে, পরার খান, পরা পাইমু নে, যাইবায় কি যাইতায় নায়। অখন কালকের খান আগে কও। কালকের খান করমু, আকবারই কইলাম, বালাইল্লাই বুঝো, আত যাতে না চলে, আত খান জুয়ারিয়া রাখিও কালকে, বারবার খান কইলাম, মাথাত রাখিও, মাথাত রাখিও, কইলাম। ওই, বাবা, এটা কইলা আতরে কন্ট্রোল করতা। এক আত বেলা দিয়ে কন্ট্রোল করলা, আর এক আত নইলা দেয় কি? বুঝলাম, আমার আত তুমি আটকাই দিবা। তুন্নি করে তুন্নি, চুরর বউ কুনানো, তোমার আত কারে খাইতো কিন্তু, তোমার কোন বাকি? ওই রে বাবা। তোমার আত তো চলে। এটা তুই হাছা কইছস। এ ফুত, বিয়ার আগে নানি, আত কন্ট্রোল রাখতে অইব। বিয়ার বাদে যেতা করো না। বুঝছস নি? ও কিতা? ওই গো, বুঝলাম তো। বুঝে না, কস না কেনে বেশি গো? আগরায়। তুমি করে, তুমি করে, না তো। এই আমার সঙ্গে হসপিটালে লাগে। তোমার জামাই চুর, তোমার হউর চুর, তোমার দাদা হউর চুর আছলা, তে আমি কিতা কইতাম তোমারে? তুমি তো চুন্নি করে চুন্নি। তুই কিতা? আমি তো চুরে করে চুর। ওরা। কিতা? তোর বুয়াই কিলা আত্তি কিতা কিতি করের, কাম বাড়াই দিব। কইলাম না ওগুরে তোর মাঝখানো দিতে। এগুরে এই সাইডে বইছস কেনে, আতে কিতা করের দেখতার। আমি কিতা বেটাইন্তর কান্দাত বুঝিতাম? বুঝছি তো। মুরব্বি সাব, ওরকম কুনু সমস্যা নি, কিতা মাতরা আছিল? না, কুনু সমস্যা নাই। বড় ভাই সাব রে বা। কিতা বে? তালর হিসাব রাখতে হবে, তালর হিসাব। না, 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 তালই ডাকিও না। এখনো ইটা অইছে, অইছে না। অইব কি না, তাও সন্দেহ আছে, অখন তালই ডাকার কাম না। জি না, জি না, জি না, জি না। অইব। আমি দেখছি আপনারা বুঝছইন নি, আমরার এখান মানুষ। ঘটনা অইছে গিয়া আপনারার যেলা আন্না নি, বুঝছইন নি? নাচানাচির দোষ আছে, আমরার ওলান দোষ আছে। নাচলো কে? মা ওই, যদি মাইন্ড করইন না, তাইলে আপনার ব্যাগটা বাজিবা নি। আমার ব্যাগ? জি, জি, জি। কেনে, কেনে? কেনে বে? আমি নিজেও আগুয়াই যাই। আপনে ওখানো গেছলা নি বাথরুমো? যাইতে সময় ওই তো, একটু লেগে আমার মোবাইল, একটু আমার বইনর মোবাইল, আর একটু লেগে আমার ও ভাইর মোবাইল। ইয়াল্লা, ই কেমনে কিতা রে? কেমনে কিতা রে? ই কেমনে কিতা রে? এই, তোরে বারবার নিষেধ দিছলাম নি চুপ থাকতে, কিতা মো করলাই কিতা মার বুয়াই? এরে, অভ্যাস রই গেছে। দেখি মাইজি, বাবা, আমি তো কন্ট্রোল অই গেছি, তোমার বুড়ি কন্ট্রোল অইছে না। এই হচ্ছে সব। তালই সাব, কইরা মাউজরে আনি গালাগালি করইন না জানো, বুঝছইন নি? দরবার করার দরকার নাই। আপনারা যেলা নি বুলা ডিম, আমরাও অলান বুলা ডিম। আমরা দেখতে বারে থাকি লাগে খুব ফিটফাট, কিন্তু ভিতর বুলা ডিমর এখান ফসা। বুলা ডিম? মানে কিতা? তালই সাব, মানুষ হিসেবে সিম্পল। ঘটনা অইছে গিয়া, আপনারা যেলা নানি চুর ফ্যামিলি, চুর পরিবার, আমরা অলান চুর ফ্যামিলি, চুর পরিবার, বুঝছইন নি? আপনারা যেলা নি বংশগত আনি আপনারা চুর, আমরা অলান বংশগত চুর। আমার বাবা চুরি করছইন, দাদা চুরি করছইন, আমিও চুরি করি, আমার ভাইও চুরি করে। মোটামুটি আমার আমরারও, আমরারও সেই। ডাকর একটা কথা আছে নি, চুরে চুরে আলি, এক চুরে বিয়া করে আর চুরর হালি। সম্ভব না। আমরা বিয়া করাইতাম না, আমার ফুয়ারে চুরর বংশত বিয়া করাইতাম না। চুপ। যাইতাই কি বুঝছো? তুমি সাহস না। আইও কাম বাড়াইছো তুমি। চুরর বংশধর আমরারে আর কেউ দিব নি কইন্যা, আমার এই গুলামরে। যদি নানি তুমি মানো, তেউ বংশত অইব বিয়া, আর যদি মানো না, আমি কিতা কইলাম, আর জিন্দেগিতে বিয়ার মাতো আমি না। বালা মানষর ফুড়ি দিব নি চুরর বংশ? আমার তালইয়ে বুঝছইন, লাইনো পড়ছইন, nice to কাইস to pice, attention please, underground ভুল, আর অইতো নায় ভুল। কইতে দে আমারে, কইতে দে। তালই জি। তখন মাত কথা তালই জি না, ওরা তালই সাব। তালই সাব, কইরাম কিতা জানইন নি? ঘটনা অইছে গিয়া, যেহেতু আপনারার লগে আমরার মিলি গেছে, হাফে হাফ খাইছে, বুঝছইন নি? তাইলে আর কেন লম্বা মাত করিয়া লাভ নাই। আগামী শুক্রবারে একটা ডেট ফালাই দেন। আমি রাজি। রাজি আছইন নি? আলহামদুলিল্লাহ। ওগুলো লইয়া যাও। আর সব বাড়ি যাও, গিয়া চা নাস্তার ব্যবস্থা করো, যাও, দৌড়িয়ে যাও, দৌড়িয়ে যাও। আম্মা, আপনার ব্যাগটা দিলাম। দিলাম কা, দিলাম, সমস্যা না, সমস্যা না, দিলাম কা, দিলাম কা। চুরি করতো না, দিলাম কা। অখন তো আমরা দুই ফ্যামিলি তো এক, বুঝছইন নি? আপনারা বুঝবা আমরার কদর, আমরা বুঝবো আপনারার কদর, বুঝছইন নি? ঘটনা অইছে গিয়া, আগামী শুক্রবারে যদি নানি বিয়ার তারিখটা ফালাই দিই। ধরাই না যেন গাড়ির রাস্তা তো। ওই, ওই, আমার বাড়ি আর গাড়ির রাস্তা একবারে না, বড় বড় কাম ঘটাইছইন, পুলিশের গাড়িও লগে আইছে। জি না, জি না, পুলিশের গাড়ি ইবায় দি মতইমার বাড়ির নাম শুনলে পুলিশের গাড়ি আইন না। বাউ, নৌকা রাগারাগি করার দরকার নাই, গুসা করার দরকার নাই। আপনার ফ্যামিলির যেলা আনি আরো জাগা থাকি ঘুরি আনতে পারতা নায়, ও চুরর ফ্যামিলির থাকিও আনতে অইবো। অখন যেহেতু আমরার লগে আপনারা মিলি গেছে, বুঝছইন নি? তাইলে আমরা আগামী শুক্রবারেও তারা বিয়া দিলে আপনে কিতা কইন? ওই, আমি যাই, বাউ, শরমাইও না, আমি রাজি। রাজি আছইন? আমি রাজি। অখন আপনারা যদি নানি মত দেইন, তাইলে আগামী শুক্রবারে। আর অইছে গিয়া অত বড় করি আয়োজন করার দরকার। মানষে বিয়ার দাওয়াত দেওয়াত যায়, মানষে দেখা যায় আমরা ডরাই, মানষে দৌড়িয়া হরি যায়। ইতারে ওই যাও, ভাই আও। ভাই আও, ভাই আও, ভাই আও, ভাই আও, ভাই আও। ভাই আও। খাড়াও, খাড়াও। এ, ওঠো, ওঠো। কিতা বা? নিজরে কিতা মনো করো? আমরা কিতা মানুষ মনো করো আনি? অতটা ফোন মিয়া তুমারে দিলাম, মিয়া একটা ফোনও ধরো না। তুমারে কিতা কইছলাম এদিন গিয়া তুমার বাড়িত গিয়া? তুমার বাড়িত গিয়া আমি একবারে আতে মুখে ধরিয়া উঠিয়া কইলাম, "ভাই রে বা, আমারে শরমটা পাওয়াইও না। আমার বইনর বিয়া, আমরা দুই ভাইর এক বইন। আমরা চাইরাম ধুমে ধামে আমরার বইনর বিয়া দিতাম। আমার বইনর বিয়ার সময় রে বা ভাই তুমি এখান গেইট লাগাইবায় সুন্দর করি, মরিচ বাত্তি লাগাইবায়, একটা প্যান্ডেল বান্ধিবায়, 400-500 মানষে খাইতো, তুমি ডেকোরেটর দোকান থাকি plate, mug, jug যেতা লাগে অতা যাবতীয় দিবায়। তুমি কিতা করলায়?" কিতা আর করতাম? চুরর বাড়িত মাল দিয়া বিপদো পড়তাম নি। ওবা ভাইসাব, সরাসরি চুর কওয়া উচিত নায়, বুঝছইন নি? কুনদিন আতে নাতে চুরি ধরছইন নি আপনে আমারে? আহা, মতই রে বা, বিচারায় চুর কইয়া যদি নানি মাল সামান না ফাটাই দেইন, আলহামদুলিল্লাহ। ওবা ভাই, আমার ইজ্জত খান্তা মারিও না, আমার ইজ্জত খান্তা রাখো। তুমি তাড়াতাড়ি যাও তুমার দোকানো, গিয়া মরিচ লাইটর অতা সবতা ফাটাও, বিয়ার গেইট লাগাইতে অইবো আইজকু, আর কাইলকু অতা সবতা ফাটাই দিও রে ভাই, mug, jug, plate, 400 দিলেই অইযিবো আমার। না রে বা ভাই, আপনার বাড়িত আমি মাল দিতে পারতাম না। মাল দিতে পারতা না কেনে? না। কোন কারণে? কিতা অইছে? আপনার বাড়িত আমি মাল দিয়া বিপদো পড়তাম নি আরো। কোন বিপদো পড়তায় মিয়া? খালি বিপদ বিপদ বানাই দিয়া। কইতায় তো। আরে ভাই, আমি যদি মাল দেই, প্লেট দেই 500, নেওয়ার সময় পাইমু 100। রে ভাইসাব, হুনুক্কা, হুনুক্কা, একটা কথা কই। যদি দেও না, যাই, তুমার গুডাউনর সব মাল দোকান নাই, উধাও, বুঝছো? একটা মালও রাখতাম না। এ, বাসা। আরে, লম্বা লম্বা মাতিস না। লম্বা লম্বা মাতিস না। একটা কথা আছে জানি। মাছ মরে লেঞ্জে, মানুষ মরে মুখে। আমরা চুরি করলেও বাড়া ঘরা চুরি করি। বেচারা দোকানো কেনে হাত দিতাম। ভাই, শরম পাওয়া না রে বাবা। পাঠাইতে গিয়া মাল গুনতে। বুঝে পারলে আনিলিও চুরি করিয়া। ইয়াল্লা, তার কথা বাদ দেও, মাল গুনতে পাঠাই দিও, তুমি লইয়া আইও, মানুষরে পাঠাই দিও। আরে ভাই, তুমার তানোর বাড়িত মানুষও যায় না, ডরাইয়া আরিয়া, যে কুনটা লইয়া গেলে, মোবাইল লইয়া গেলে মোবাইল আনতে পারে না, কুনু মানুষ যায় না তুমার তানোর বাড়িত। এখন ভালা অইগেছি। ভালা অইগেছি ভাই, ইতা চুরি চুরি আমি করি না, তুমি ইতা নি মাল। না, না, তুমার না। ও ভাই, যাবে রে, ও ভাই। না, না। এ আছে, তাইনের দোকান খালি। খালি পুরা বিপদরে বানাইলে বুঝিলে। ইয়াল্লা, কিতা অইছে? আসসালামু আলাইকুম। ইয়াল্লা। তালই সাব দেখা যায়, ও তালই সাব। হাত থাকবা আল্লাহ কে আছে, না জানি না জানু। ও, বাবা। কিতার লাগি আস্তা ধরি আইলা? ইয়াল্লা, হুতরা বেটা, অখানো হানা চলের নি? হা কিতা, না কিতা, মন্তাজ আলী কুন্তাও বুঝরা না, খালি মানষে কর কি, এক দাগ গিয়া কর হা, আর এক দাগ গিয়া কর না। তালই সাব হুনউক্কা, আপনার এখান শতকরা 90 জন মানষে আনি হা না বুঝের না। ঘটনা ইখানো নায় তো। আপনে ই মাতর মাঝে আনি ইলেকশনর মাত আনিয়া হারাইন না যেন। যে ইলেকশন লইয়া আমরা পড়ছি, অখান থাকি আল্লায় আগে আমরারে উদ্ধার করউক্কা। ঘটনা অইছে কি, আমি বিয়ার যে হা না ও কথা মাতলাম। আপনে হাত থাকিয়া মাতউক্কা কি না বলতে অইছে গিয়া, যদি না ইয়া তুমি কইনা নি, না হুতরা বেটা, আমি আমার ফুয়ার লাগি তুমার বইন নিতাম না, অইলো কি না। আর যদি উঠি অখন হুতরা বেটা, তুমার বইনরে আমার ফুয়ার লাগি অখন নিমু, আগেও কইছি বিয়া করে আমার বাড়ি পর্যন্ত নিমু। তাইলে হা। না, ই নিমু, হাত আছে, হাত। তুমি মাতউক্কা কি তুমার? ওত, ওত কইও, ও কইতাম, ও নাইলে হা না কইলে অখান বুঝাই। আচ্ছা, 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 অখন কউক্কা জানি কিতা দরকারে আইছো? না, ও কথা কওয়ার লাগি আইছি, তুমারে মনে মনে তুকাইরাম দুইজনরে। বিয়া যেদিন ঠিক করি, বড় বড় মাত মাতছিলাম না নি, তার লইয়া যে 400, 500, 600 মানুষ আইবা, মন্তাজ আলীয়ে দাওয়াত দিলে কত অফিসিয়াল মানুষ অকল আইবা। অখন কইতাম চাইরাম কি। তালই সাব, নির্ভয়ে কউক্কা, সমস্যা নাই। আপনারা কিতা বরযাত্রী কিতা বাড়ি গেছইন নি? কুনানো বাড়িত কইরা বরযাত্রী? চুরর বিয়াত কি কইতো? এ রে, জাম্বুরা মার্কার মার হুয়া বুঝছো নি রে, টাটাইলিমু বাড়ি বাড়ি আঙ্গা বালাই লাগে। তালই সাব। তুমি আজকে গেলে, তুমি আজকে এলা হুরুবনির জামাই তালই সাব। কউক্কা, কিতা কইতা নির্ভয়ে কইয়া যাও। কইতাম চাইরাম, আস্তা গাঁও আটিয়া, মৌজা পর্যন্ত দাওয়াত দিছি। ভালা করছো। একটা মানুষ আইতো চার না, উঠিয়া কর। চুরর বিয়াত কি গুজাইতো? অউ আইছলাম বাকি যে মানুষ আইতো না, এখন কিতা করতাম, একটু ইতা বুঝো, আমরা আমরা আইলে অই যিবো নি, খরচও কমি গেল। তালই সাব, আপনার এখান বুঝছইন নি, আমিও মরছি। ঘটনা অইছে কি, আপনেও ঠিক আছে, সেদিন বিয়ার তারিখ ফালাইয়া যান, উঠিয়া কইছইন আপনে 400-500 মানুষ লইয়া। ওই, ওই, এগু আনো। আমিও উঠিয়া কইছি, ঠিক আছে, আমিও কিন্তু 400-500 মানুষরে খাওয়াইয়া দিমু নি। আপনার সম্মানে আমার সম্মান, আমার বইনর ইজ্জত বাড়তো। অখন ঘটনা অইছে কি, তালই সাব, আমি অউ বিষয়টার লাগি আপনার দরবারো যাইতাম আছলাম, আপনার বাড়িত যাইতাম আছলাম। আমি ডেকোরেটরর দোকানর বেটার কাছে গেছি, গিয়া বেটার একবারে আতো মুখো ধরছি, ধরি অ্যাডভান্স টেকাটা পর্যন্ত দিছি, দিয়া উঠিয়া কইছি, আমার বাড়িত বিয়ার এখান গেইট লাগাইবায়, 400-500 মানুষে খাইতা, তুমি একটা প্যান্ডেল বড় করি দিবায়, এর মাঝে 500 প্লেট দিবায়, 400 জগ দিবায়, 600 কইছি গ্লাস দিতো। ভাইসাব, কিতা বে? বেশি কই দিছো। 500 প্লেট অইলে 500 গ্লাস অইবো। ভাই রে ভাই, যেছা জাত মানুষর বাড়ি নায় তো ইখান। মনাই মিয়ার মতই মিয়া, টেনাই মিয়ার বাড়ি, বুঝছো নি? 100 গ্লাস কুনবায় কুনবায় দেবাতে গেছে গিয়া, বুঝছো? মানে হেরা যেরা খানিত বইবো, হেরা কিতা আনা পানি খাইয়া উঠিতো নি? হ্যাঁ, বুদ্ধি আছে। অতার লাগি কইছি। অখন অইছে গিয়া, যেহেতু আপনেও আমার নিজর অই গেছইন, আমিও আপনার নিজর অই গেছি, আর ইখানো তো আর কেউ নাই, বুঝছইন নি? অখন অইছে গিয়া তালই সাব, আমি বেচারার আতো মুখো ধরিয়া কইছি, বেচারা দিতো, বেচারা উঠিয়া কয়, জি না ভাই, আমি পারতাম না। কইলাম, কেনে পারতায় নায়? উঠিয়া কয়, তুমার বাড়িত আমার দোকানর কুনু ফুয়া যাইতো নায় কামো। কইলাম, কুন কারণে? কয়, উঠিয়া এক কথা, যে তুমার বাড়িত আইমু, আওয়ার বাদে দেখা যায় মোবাইল মোবাইল কুনু কিচ্ছু নাই, মানি ব্যাগ নাই, মোবাইল নাই, এর মাঝে এটা প্লেট ফালেট দিমু, দেখা যাইবো 300-400 নিছে কিছু। ভাইসাব, অত তাক ফেসাও কেনে বা? কও আমরা চুর, চুর এর লাগি তো নায়। বারে বা। বুঝছি, বুঝছি, তুমাতানর যে দশা, আমারও দশা। মানে, জি, জি। বুঝাইতা চাইরা, আমার যেলা কুনুগু আগে ডাকে বৈরাতিও আইতো চার না চুরর বিয়াত। তুমাতানর এলা মনে অইলো হকলতা অ্যারেঞ্জমেন্ট করতা পাররায় না, ডেকোরেটর মাইনষে মাল দের না, চুরির ডরে। মনে কইলা হতা দের না, হতা দের না, চুরির ডরে। তুমাতানর যে দশা, মন্তাজ আলীরও দশা, জি, জি। বুঝছো নি? অখন কইতাম চাইরাম যেখান অউক, আমরা যেহেতু চুরে চুরে বংশে বিয়া, আমি আমার ঘরর তারে লইয়া আইমু, ফুয়া লইয়া আইমু, তুমাতানর ফ্যামিলি থাকবা, ওলা অই যিবো না কিতা? আলহামদুলিল্লাহ, হুনিয়া খুশি অইলাম। ঠিক আছে। তালই সাব যে সুন্দর ফিনিশিং দিছইন, আলহামদুলিল্লাহ খুশি অইলাম। আইউক্কা বাড়ি, চা নাস্তা করি। না, চা, চা, ও ভাই, খাইছি মনে বারে, ভাই। ও বুঝতে পারছি। আমি লইলি তো কিতা, কিতা? ও ভাই, আর দাঁড়াই, আবার কিতা লইছো তুমি? 500 লইছি। ছি, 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 ছি। 500 নিছস কি? এ বাবা, আমি দেখছি, আমি এ, 500 দে। টেকা কম অইলে রাখি। টেকা কম অইলে ইতা লইবে, ঢং দিয়া না, ঢং করছে, ঢং, ঢং। বলি যা ভাই, আপনার মাঝে নিজে, নিজর মাঝে বুঝে নি, ইতা করিও না। আও। আচ্ছা, ভাই, আমরা, আমরার বিয়া। চুরর বংশ তুমি আইও, কেউ না আইলে আমরা টাকা কিতা মতই? মন খারাপ করি ইখানো বইলে কেনে? এমনে রে ভাই, এমনে। বুঝছি আমি যা বুঝলাম। বইনর বিয়া দিলাইছি, ঘর খালি অই গেছে, সমস্যা নাই। 2-3 দিনকুর ভিতরে ভাইয়ে বিয়া করি আনি, ঘর ভরি দিবো, দেখবে তো। আর তোরেও নানি আশা করছি, মাসর ভিতরে বিয়া দিলাইবো। রাখো, রাখো বিয়া শাদি। আস্তা ঘর খালি। আস্তা ঘর খালি মানে? কিতা বুঝাইতে চাইছো? ওবা। হ্যাঁ? বইন আড়াইয়াত আইছিল না নি? অয়, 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 অয়। আজকে তো গেল গি। অয়, অয়, তারারে তো বিদায় দিয়া আমি গেলাম বাজারো গিয়া তুরা দরকার সারি দিয়া আইলাম। আমি ঘরো হামাইছি। হামাইয়া দেখি আমরা দায় দরকারি যেতা জিনিস আছে, একটা জিনিস ঘরো নাই। ই কিতা কস বে? ঘরো জিনিসপত্র নাই, ঘর কিতা খালি অই গেছে, চুরি অই গেছে না কিতা? তে? মতই, আমি একটা জিনিস বুঝলাম। আমরা অইলাম গিয়া ই অঞ্চলর মাঝে নাম করা চুর। আমরা হাবি গুষ্টি চুর আছলাম। চুরর ঘরো চুরি অয় জিনিস কেমনে? আমরার চেয়ে বড়টা, আমরার চেয়ে বড়টা তারা। তারা মানে কিতা বুঝাইতে চাইরে মতই? কার কথা কইরে? কে অত বড় সাহস করি আমার ঘর থাকি জিনিসপত্র লইয়া গেল গি চুরি করি, ক চাই? ভাইসাব রে বা, কিতা কইতাম? কে নিছে কিতা আমি দেখলাম নি, দেখলে তো ধরলাম নে। আছিল তো খালি তার জামাইর গুষ্টি, আর তো কেউ নাই। মতই মিয়া, তুমি কিতা কইতা চাইরায় নি যে আমরার বইনর জামাইর বাড়িত, আমরা বাড়িত আওয়ায়, তারা আমরার ঘর থাকি সব জিনিসপত্র চুরি করি লইয়া গেছে? ভাইসাব, একটা জিনিস রে বা, খালি মাতো বারে বারে। তুমি আর আমি ছাড়া ই বাড়িত আর কেউ আছে নি? না। তারা। তে কে নিতে পারে মাল? একটা বুদ্ধি করি চিন্তা করি দেও। তো তারাও নিছে। তে? একটা ডাকর কথা আছে, চুরর ঘর চুরেও চুরি করছে। তে? চুর থাকি বালা মানষে আইয়া চুরি করতো নায়, বুঝছো? কিতা করছে? দেখো, কিতা করতায়। তুমি তো বড়, তুমি একটা চিন্তা করো। চিন্তা করি ফাইলছি। তারা যেহেতু আনি আমরার ঘরো আইয়া চুরি করিয়া যাইতে সময় গেছে গি। তাইলে তারা যেহেতু খেলা শুরু করছে, হাড্ডা হাড্ডি লড়াই অইবো, খেলা অইবো, আমরাও দেখা দিব। আমরা যাইবো তারা বাড়ি। হবে, খেলা হবে। ফাইনাল গোলটা কিন্তু ভাইসাব আমি দিব। দিবে নে? আমি কষ্ট তারা শুরু করছে, আমরা শেষ করমু। আমি ক্যারি করমু আমি। আমরা শেষ করমু, ঠিক আছে? অয়, অয়। দেখা যাইবো কে কত বড় চুর। চুর। ভাইসাব, দেখাইতে অইবো, বুঝছো? তারার চেয়ে যে আমরা নাম করা বড় চুর, বুঝছো নি? আর নাইলে তো আমরা হারি যিমু, আরতাম নায়, ফাঁস করা লাগবো ভাইসাব। ওরে মত, চুরি তো করে বাদ দিলাইছলাম, ছাড়ি দিলাম চুরি। নিয়ত করিছিলাম আর জীবনে চুরি করতাম নায়। বইনরেও বিয়া দিতাম, নিজেও বিয়া করতাম। যেহেতু আনি বইন বিয়া দেওয়ার বাদে বইনর জামাইর বাড়ি আলায় খাউজানি তুলিলছে মনাই মিয়া। তাইলে আনি বাল্লা টিকে খাউজাইতে খাউজাইতে অবস্থা খারাপ করি এর বাদে মলম লাগাইমু। দেখিস কিতা করি। ঠিক আছে ভাইজান, ঠিক আছে। কিন্তু একটা জিনিস বুঝলাম না। কিতা? বইন তো আমরা ছোট করি বড় করছি। একটু কি আমরার লাগি মায়া দয়া নাই? তাই এরার লগে শরিকি আনিল গিলা। হুনো, বইন ভাগ্নি অইলো গি পরগড়ি মানুষ। তারার বিয়া শাদি অই গেলে তখন আর বাপর বাড়ির লাগি টান থাকে না। তখন তারার সব তো অইলো গিয়া জামাইর বাড়ির মানুষ। তাইরে দুষিয়া লাভ নাই। অনেক কাম করি, ইখানো মন খারাপ করিয়া বইয়া লাভ নাই। ভাইর বড় পেটর ভুকে ধরছে, যাও। ভাত চাইরটা দেও ভাই। রান্ধিছো নি ভাত? চাউল আছে নি? চাউল নিছে কি? মরিচের প্যাকেট, হলুদের প্যাকেট, আলু আছিল 2 কেজি, ইতা সবতা নিছে। ইতা কিতা কস বে? তে তো দেখা যায় তাই জামাইর বাড়ি আলা শেষ রাসু। সবতা লইয়া গেছে নি চাউলটাই? মনে অলান করে, পেটর ভুকর মাঝে কিতা যে করতাম, এক কাম কর। ঘরো দিয়া আমায় লাভ নাই। দো ভাই যাই বাজারো গিয়া দুইটা সিঙ্গারা, দুইটা সমোসা আর চা দুই কাপ খাইয়া, আর তা খরচ পাতি লই যাই। ও, বাজারো কাম লইম না আরো। কথা বুঝি মালের দোকান আর। না, বুঝি মালের দোকান আজকে আর আতা আতে যাইও না, বুঝছো নি? এদিনও তুমি যে বেঙ্গা লাগাইছিলা বিয়াত গিয়া, আমি বিয়া খাইয়া আইতাম পারছি না, তুমি তারা মোবাইল চিন্তা শুরু করলি। ঘরো আছইন দামান্দর হুরু বইন তাইরে ধইরা আন সখী, লাল বরণের পান, ও সখী নীল বরণের পান। ইয়াল্লা, ইয়াল্লা, টাকা না রে, বহুত দিন বাদে মনের মতো এগু বৌমা পাইছি রে। ওই, ওই, তুমি ঠিক কইছো। শুকরান আব্বাজান, শুকরান। শুকরান বৌমা, শুকরান বৌমা, শুকরান বৌমা। অত সময়ে কিবা তুমার বাপর বাড়ি উলি লাগিয়া আসছে না? ওই আব্বা। উলি লাগছে না, ইটা কিতা লাগতো? উলি তো লাগছে। চুরর ঘরর চুর, একবারে শেষরা চুর অকল। কুনতা রাখছে না আমার ওর বাড়ি, চাউল, ডাইল, নুন, তেল, মসলা সবতা লইয়া আইছো। মাই গো, ইয়া, তুমি অত চিল্লাও কিতা লাগি? আমি কুনতা ঠিক না, না। যার বিয়া তার খবর নাই, ফাড়া ফুড়শির ঘুম নাই, আমার বাপর বাড়ি থাকি লইয়া আইছে, আমার এক জরা দুখ লাগে না, তোমারও দুখ লাগে না। রাখো বেটি, আমারে মাততে দেও। জি আম্মা, মাতুক। ও সোনার চান, তোমার আমার বাড়ি আছে কিতা? চাউল, ডাইল, মরিচ, হলদি ছাড়া আর কিতা আছে না? আম্মা, ইলা কইও না যেন, আমার কষ্ট লাগে। তোমারে কইরাম না গো মাই, তারে কইরাম, তারে তেজ দেখা নাই। ও বউ, আমি হকলতার শেষে একটা কথা ফরমাইতাম চাইরাম তুমার গেছে। তুমার বাপর বাড়ি থাকি যে আতা লাবড়ি করিয়া হকলতাউ চাউল, ডাইল, মরিচ, উরিচ সবতা বস্তা ভরিয়া লইয়া আইলাম। তুমি দেখা যায় নানি আমরার লগে সহযোগিতা করলায়। তুমি তো নিয়মে আছিল প্রতিবাদ করতায়। আনরাম আর ডরাইরাম, লইরাম আর ডরাইরাম, দেখি বৌমায় নি কুনতা কইলা। অখন দেখি তুমি আরো আমরার লগে জোর মিলাইয়া তাল দেও, কারণ কিতা? ইয়া আল্লাহ, আব্বাজান, ও আপনে কিতা কইলা কউক্কা চাইন? বিয়া বাদে হকল বেটিন্তর জামাইর বাড়ি অই যায় সব থাকি আপন জাগা, বুঝছইন নি? এখন আমার বাপর বাড়িত কিতা অইলো না অইলো, হিতা তো আমার দেখার বিষয় না। আমার জামাই, আমার হউর, আমার হরিরে সামনেদি আগুয়াই দেওয়া অইলো গি আমার নৈতিক দায়িত্ব, আব্বাজান। তুমি চুপ থাকো, কুনু মাত মাতবায় না। কি সুন্দর হউররে তাল দিয়া চুরি করাইছো। তুমি তো তুমার চুরির মাঝে তাল দিয়া হউররে ইজ্জত তুলি আইছো। তুমার ইজ্জত তুমার হউর বাড়ি তুমি বাঁচাইছো। আমি আবার হউর বাড়ি ইজ্জত বাঁচাইতাম কিলা? কিতা বাবা? ভাই গো। আতখান দে চাই। ওলা, আতখান দে। তোর বংশর নাম কিতা? তোর বংশ। তে তুই তো ফরেন। ফরেন। বাবা, বাবা। এই, তোর তো হউর বাড়ি কই ইজ্জত মারি আইছস। তোর হউর বাড়ি ইজ্জত আছে না কিতা? হে, তারা অইছে গিয়া জাতি চুর আর বুলাডিং। আমরা অইছি গি জাতি চুর বুলাডিং। সমান সমান। আম্মা, ইলা কইন না যেন, আমার কষ্ট লাগে না। যত তার এই বেশি, এই বেশি মাতিস না ভাই, তুই টাকা পাইছো ভাই। আম্মা, আপনার তো আবার আমার পিছে ডাকছইন। তুমি পিছে ডাকলে কিতা লাগি? এ বউ, আমারে মারবে না কইয়া দিলাম। ওইটা তুমি আর মানো। তুমি আর মানো। যদি মারি দেয় নিয়া। না, না, মাত না। ঘটনার মাঝে ঘটনা অইলে যাই হোক, বাল্লাও চলবো। ওই, ওই, ঠিকউ কইছো রে। হ্যাঁ? বৌমারে লইয়া যাইতাম কিন্তু বিয়ালে মার্কেটো। হ্যাঁ নি। এক বছর কাপড় খান চুরি করি। না, অখন না, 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 অখন না, যা বৌমা। তিন বেড়া লাগি দিতে পারে, অখন না, কুফা লাগবে। আগে বৌমার বার দেখো। আমরা ওর মূল্য অনুযায়ী চুরি ইচ্ছে না, তারার নিয়ম আলাদা। যদি তারার নিয়ম আলাদা থাকে, তে আমরার নিয়মে চুরি করতে পারতো না। অনো খাইয়া বইয়া নানি ওটা ইকো কের বাদে যাইবা। কারণ তানোর সদস্য স্বজন কমছে, আমরা বৌমা আওয়া নানি। আর একটু বার দে, চলবো ভালা টাকা এরে হুনো, ওখানে আও, তোমার লগে আমার প্রাইভেট কিছু মাত আছে। প্রাইভেট। ঘোরাও, হয়। দেখি, টৌলা টৌলি করতে পারছি না, তোর এক দুই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি আফজল? কেলা? জি, ভালা আছি। কেলা? আফজল, কোনো সমস্যা নি? না, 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 খুশি অইছি আপনারা আইছইন। আপনারা কিন্তু টের পাইছইন না নি? টের পাইতাম, কিতা টের পাইতাম? ও আফজল, আমরা তুমার তানোর বাড়িত আওয়ায় কিতা বেজার নি তুমি? না, বেজার না, খুশি অইছি। তাইলে? ইয়া মাবুদ, আপনারা অইলা নি, কুনতা কইতা পারইন না? না, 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 কুনু কিছু তো জানি না। কিতা জানতা? ইয়া মাবুদ, বড় গেলা সিধা অইবা, কুনতা টের পাইছইন? সিধাউ রে ভাই, আমরা তো ভাই সিধাউ। ইয়া মাবুদ, ইতা কুন জাতর মানুষ? তারা ঘরর বাবায় মাইজে আর আমার ফেসিয়ে মিলিয়া আস্তা চুরি করি লইয়া আইলা, কুনতা রাখলা না। এর বাদে টের পাইলো না, কইতো পারইন না। ফেত করে ফেত অকল। ও আফজল, কুনু সমস্যা নি রে ভাই? না, না ভাই সাব, কুনু সমস্যা নাই, কুনতা নাই। আচ্ছা, কইরাম তালই সাব কই, বাড়িত নি? ও বাবা বাড়িত আছে না, আইক্কা। তে চলো, চলো। আইও রে ভাই, আইক্কা। আইও। আও, আও, ভাইয়া। ইয়া মাবুদ, পুরো গেল। বড় গেলা সিধা অইবা। আচ্ছা। আইক্কা। বাবা। হ্যাঁ বাবা। বাবা। কি বে? বাবা, আইছইন বা, আমার তো মন্দির। আসসালামু আলাইকুম, তালই সাব ভালা আছইন নি? এলা খাও নি? না, খা। সারা দেশ খাইতে খাও। খাও না, খাও না। ও ভাইয়া, ভালা আছইন নি? ভালা আছইন নি গো, মিষ্টি দে, মিষ্টি দে, মিষ্টি দে। ইয়া আল্লাহ, আমার পুতরা বেটায় নাই যে। ভালা আছইন নি? ওই ভালা আছে। কিতা করা আছে? শরীর তো ভালা নি? ওই। ভালা আছইন নি বেটা? জি মা, ওই সাব, ভালা কি? ও পর্যায়ে আছি, না খাইয়া বাড়িত থাকি। ইয়াল্লা, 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 ইয়াল্লা। তালই সাব, ইলা, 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 বাপ না, আপনে আমার বাপ। এই, এই, বো, বো, ইলা কইও না, ইলা কইও না। ঘটনা অইছে মনে করি, ইলা বুঝছা বেটা, বুঝছো নি? ইটা আমরার চুরর বংশর একটা নিয়ম। জি। ও যেতা যেতা আনছি না, জি, ইটা জি। সবতাউ রইছে। যাইতে দরকার অইলে লইয়া যাইবা কিনে, জি। লইয়া যাইবা কিনে। ও ভাই, এতে বও তুমি। ওই বও। আচ্ছা, কিতা করছো? ভালা আছো তো তুমি? ও, আমি ভালা আছি, তুমি ভালা আছো তো? ও, ভালা আছি, এক সুরত। ইবা করবার কাম নাই, ইটা আমরার নিয়ম, খালি থাকে আর কি মাঝখান। মতই, জি ভাই সবটা ঠিক আছে নি? সবটা ঠিক আছে ভাই সাব। দেখরায়, তাইন তান তান বংশর রেওয়াজ ভালা। আমরা তো আমরা বংশরে ধরি রাখতে অইবো নি। বুঝলাম, সবটা বুঝলাম। টেকনিক খাটাইয়া আটাত কাম লইলুম ভাই সাব। ইয়া ডাকাতি, ইয়া ডাকাতি, আম্মা, অবস্থা তো ভালা দেখরাম না। ওই জন্য আমার ভাইয়ে কইছইন না নি যে আটাত কাম লইলিবা। মানে ঘরো আর কুনতা রইতো না গো মা, সকলতা লইয়া যাইবা গি তারা। তুই কিতা কও বেটি? ও, আমরা কিলা কুনতা থইয়া আইছি না গো বাড়ির মাঝে, ওলা সকলতা লইয়া যাইবা গি। না গো মাই, পারতা নায়, আমরার সামনে কিলা কাম করবো? আমার ভাইয়াইন্তরে তো আপনে চিনইন না আম্মা, খালি দেখউক্কা তারা কিতা করে। জলদি সকলতা করউক্কা, আমরা বিপদে অই যিবা আম্মা, বিপদো পড়ি যিবা। কিতা বে? ই কানাকানি করো কিতা? বুঝছা বেটায় না, খানা দানার ব্যবস্থা করো। রাখো তোমার খানা দানার ব্যবস্থা, হুনো কিতা কই। কিতা? কিতা কস বে? ও বুঝছা বেটা। জি? আমি যে কথা কইতাম চাই, জি, কউক্কা। মনে করলাম তুমি তাইনও চুরর বংশ, আমিও চুরর বংশ। আমার হকলটি চুর, গুরুস্থানো যেগুন গেছইন, এরার আতা লাভলির দুষ আছে, আল্লায় তারারে বেহেস্ত নসিব করতা, আমার দাদার, আমরা এরার কথা কইরাম আর কি। অখন যেহেতু তুমি তাইনও নানি মনে করিলাও চুরর বংশ, আমিও চুরর বংশ, আমরার মাঝে একটা সমঝোতা করিলাই। অউ সমঝোতা, কসম কাটিয়া কইমু, আমরা যদি তুমার তানর বাড়ি যাই, বিশ্বাস করো, কুন্তা আনতাম না চুরি করি। আর তুমি তাইন যদি আমরার বাড়ি যাও, কুন্তা নিতায় না চুরি করি। ইখান যদি মানো, তে আমরা আমরার মাঝে একটা মীমাংসা করিলাই। তুমি তাইন এবং আমরা তুমার তানর বাড়ি গেলে আমরা আতালাবড়ি করতাম নায়, এবং আমরার বাড়ি তুমি তাইন আইলে আতালাবড়ি করতায় নায়। দেখো মানো নি? তালই সাব, ও আইলায় আপনে লাইনো। কথার লগর কত অইলো কিতা? আপনায় হুরুতা মুরুতা লইয়া গেছলা আমার বাড়ি। আমার বইনর আড়াইয়া। আইতে সময় এমন বাটে আপনারা হুসিয়া লইয়া আইছইন। একবারে 250 গ্রাম সয়াবিন তেল আর ঘরো রাখছইন না। অউ ফিটিংটা পর্যন্ত লইয়া আইছইন। আমরা দুবাই উপাস আইছি আপনারার বাড়ি। আমি তো ইখান যেমনে হুনছি আর ঘরর ই যে অবস্থা দেখছি, কুনু একটা বেতন নাই, বুঝছইন নি? মুখরামুখরি করে নিয়া জানু। আমি পুরান গুলা কাম লইলাই আটা। না, বুঝছি, বুঝছি। আমার লগে পারতা না, হুনউক্কা, আপনে তো গারো কারবারি। আমি টাউনর বন্দরর কারবারি। আমার ইটা বউত রেকর্ড আছে, আমার আছে, কও, কও, হুনি। অখন অইছে গিয়া, আমি তো আমার বাইর গেছে হুনি, আর ঘরর ই অবস্থা দেখিয়া পুরা ঠিক বান্ধি আইছি। বললাম, যেহেতু আপনে খাও তুলিলছইন, তাইলে খাও যে বিনস অইবা। কিন্তু মলম লাগাইতাম না। খেলা যেহেতু আপনে শুরু করছইন, ফাইনাল শটটা আমার হুরু ভাইরে দিতে না, না, আমরা সমঝোতা পারলাম। ফিনিশিং, ফিনিশিং বুঝইন, টেকনিক। মতই টেকনিক এখনো খাটাইছি না রে বাজা। না, তুমি জানি, তোমার চেহারা এখন। তুমি বউত বড় কারবারি, এর থাকি ডাট তুমি অইছো। হুনউক্কা, উসমানী মেডিকেল, ই গত 6 বছরর মাঝে যতটা মোবাইল গেছে, সবটি আমার ভাইয়াইন। ও না, ওই লাগে। পুলিশে ওলা নাত দিছে, ট্রাফিক কি বন্দর, রাস্তা যখন মোবাইল নাই। মোবাইল লইছে। নাই, মোবাইল নাই। বুঝছি রে বাবা, তুমি তাইন যে ডাট কামলা। হুনউক্কা। নাই, মাতর কাম নাই যাওয়ার। হুনউক্কা তালই সাব, যেহেতু মাত তুলছইন, তাইলে মাতিলাই। শেষ করি দেই। মাত যদি শেষ না করি, তাইলে বাড়িত গিয়া আরাম পাইতাম। ওই যে আমার বইন দেখরা, আপনারা কত আনছেন? আমার বইনর যখন 16 বছর, তখন আমার মইজির বাসা আছিল সিলেট কদমতলিত। চাইরতলা বাসাত থাকতা, পাঁচতলা অইলো গিয়া কি বাসা, উপরর তলা ছাদ, ছাদো যত মানষে কাপড় মেলিয়া দে। তাই গেছি। ইবা কাম নাই। হুনউক্কা তে আমার মাত। ওখানো গিয়া এক বাসার ছাদ থাকি নয় বাসার ছাদর কাপড় চুরি করি লইয়া আইছে। ও বাবা রে, ইটা যদি কও মন্তাজ আলীও কম কামলা নায়, লুঙ্গি উদলাইলে বিস্তির খাল দেখবা কিলা। আরে বাবা। মানষর গুয়া চুরি করতে করতে। ইবা, পাও না। পরে পরে মাত মাততে না, সমাজতা করো। ও, কসম। আরে, এই এমন কাম করবো না নি, ঘুমতে ঘুমতে লুঙ্গি না। সমাজতাত যাই, সমাজতাত যাই। ওই যে ঘুমতে ঘুমতে সবাই লুঙ্গি না। এমন কুনু মানষর গুয়ার গাছ রইছে না, মন্তাজে। বিজলি ভাই চাইলে বুঝা যায়, কত গাছ কাম লইছেন মন্তাজে। আরে বাবা, আরে অতটা মাততো না, আমার বইনে 10টা পেটিকুট আনছে। আচ্ছা, সমাজতাত যাই। তুমি তাইন কুন্তা চুরি করতা না, যেহেতু আমরার বাড়ি আইছো। জি। আল্লাহর কসম, আমি তুমার তানর বাড়ি গেলে কুন্তা একটা বেতা তো আছে। জি, জি, জি। ওলা তাকি যাও, সমঝোতা। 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 এখন অইছে কি, আমরা গরু উরু নিবা নি, কুনু কিছু খাওয়াইবা নি, নাস্তা পানি দিবা নি? ও, ভাত খাইবা, পেটো ভুক লাগছে বইলা। ভাইয়া, আও, আও, ভাইয়া। তারা যাউক্কা, আমরা মাতি না কেনে, না কইয়া কথা। না, না, সমঝোতা কি লগিতার মাথা সমঝোতা, সমঝোতা। মাথা মারিও চুরির ধান্দা। না, না রে, না রে, না রে। সমঝোতা। আব্বারে বুঝাও, আব্বারে বুঝাও। বেগম, তুই যা, তুই যা। বাবা, তোর ঘরে তুই। হ্যাঁ? ওই তো বড় বড় মাত মাতা তুমি। তুই নয় না আমার সম্বন্ধে কাকলুরি। খুব দেখি যেটা কয় লুঙ্গি না। ইয়াল্লা, লুঙ্গি নিতে পারতো না, তার লাগি তো সমঝোতা দিলাম। কি সমঝোতা? আরে, আরেকটা জিনিস বাবা, এই কত সময় বাদে বাদে ওলা দিবা মারি ধরো কেনে পকেটো? সুনিতা, দেখলাই না নি, আটার মাঝে 500 টেকা লইছি, কাম হবে দিন। ও, ওই লাগে কই, সমঝোতা করো। ও, সমঝোতা। আরে, এরকম দেখি যে ভাই, লুঙ্গি না। লুঙ্গি, আল্লাহ, লুঙ্গি না, না, সমঝোতা, সমঝোতা। এলা আগুরা আছে, তে কি লই? ও। আমার সমঝোতা তো বাতরা। ওই সাব, ও সময় কই যাওয়া রে বাবা? ইয়া এলাহি, তুই জানোস না নি? না। সুমির বাড়ি যাইরা। ই উদান না ওয়াদান সুমির বাড়ি কিতার লাগি বা? সুখবর আছে বে, এর লাগি যাইরাম দৌড়িয়া। হ্যাঁ? তুইও যাওয়া লাগবো। কিতা সুখবর বা? তারা কিতা মানিছে নি? দূর যা, তুই ই খবরো যাইস না, বুঝছস নি? হুন। আমি নানি বড় মামা অইবো, আর তুই হুরু মামা অইবি। সুমি প্রেগনেন্ট নানি, হ্যাঁ? আমরা বাগনা বাগনি নু আইবা দুনিয়ায়। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, খুশি, খুশি। হুনো ভাই সাব, যদি বেটা অইন, মানে ছেলে অইন, রাখমু সালমান শাহ, আর বাগনি অইলে কিতা জানো? শাবনূর। হায় রে কপাল রে, বাস আগে যাই, সালমান শাহ অউক্কা আর শাবনূর অউক্কা, আগে গিয়া দেখি কিতা। ও বড় ভাই সাব, অত আগে আমরা যাওয়া কিতা ঠিক অইবো নি বা? বিয়া অকলর এখানো যে মাত মাতে বাসা হুন, আগে আর করে দি কিতা করতে। আমরা একটা সুখবর হুনছি, আমার বইন কত বড় একটা বিপদর মাঝে অখন, বুঝছস নি? অখন যদি নানি আমার বাবার মাইজি দাদা তাইলে কত আগে তারা দৌড়িয়া গেল নে। আমরা অইলো গিয়া নি নিয়ম দো ভাই সব সময় থাকতাম, ই সময় খালি। অখন কিতা করতায়? না ভাই সাব, ঠিক কথা কইছো। আমরা দুই ভাই ছাড়া বইনর কে আছে? কে আছে? অখন নিয়ম অইছে কি আমরা দো ভাই যাইতাম কি? ইতিরি তুই আমার লগে। ওই ভাই, কিতা? সুবিয়া, সুবিয়া, সুবিয়া। বইনর না থাকলে কি হারাই দে? কিতা অইছে? আমারে ঘর থাকি কেনে লইয়া আইলে? তোমার লগে আমার দরকারি মাত আছে। কিতা দরকারি মাত? ঘরো তো মাতা যায় না। না, ঘরো মাতা যায় না, তার লাগি অনো লইয়া আইছি। অউ যেন তেল, ছুরি, দা, খন্তি, হকলতা রেডি করছো, ইতা লইয়া যাইতা কই? ও, সোনার, ইতা নতুন কিতা আবার? সবতা রেডি করি রাখা। চুরিত যাইতা? চুরিত যাইতায় পারতায় না। ও সোনারে, চুরর বউয়ে কিতা কয়? আমার বউয়ে কিতা কও তুমি? চুরিত কইছি যাইতাম না? তুমি আর চুরি করতায় পারতায় না, শেষ। কেনে চুরি করতে পারতাম না? চুরি অইলো গি আমার পেশা। আমার দাদা চুর আছলা, বাপ চুর, আমি চুর। চুরি না করলে খাইমু কিতা? আর চুরি না করলে রে সোনা বাবায় আমারে পিটবা। ও সোনার মাই গো মাই, যে সুন্দর করি কইরা, চুরিত না গেলে বাবায় আমারে ধরিয়া পিটবা। বাবায় তুমারে পিটতা কিতা লাগি? তুমি কিতা অখনো হুরুতা রইছো নি? তুমি শিয়ান শাকর ফুয়া, তুমারে তাইন পিটতা কিতা লাগি? হি? তুমি নিয়মে প্রতিবাদ করতায় আছলায়। তুমি জানো না চুরি করা অন্যায়, অপরাধ, পাপ? হি? তুমি জানিও নি কিতা লাগি ইতা করো? চুরি ছাড়া কিতা অন্য কুনু পেশা নাই নি? তুমি আমারে কও। ও সোনা মাই গো, ইতা আমি কিতা হুনি? পুতর মুখো রাম নাম, চুরর বউর মুখো কত সুন্দর কথা। কিতা কত সুন্দর কথা? তুমারে আমি কিতা কইছি? চুরি ছাড়া কিতা অন্য কুনু পেশা নাই নি? আচ্ছা, চুরি ছাড়া আমি কিতা করতাম গো? তার আর কিতা কাম আছে? ও সোনার মাই গো মাই, দুনিয়াত আর কুনু কাম নাই না নি? তুমি রিক্সা চালাও, ঠেলা গাড়ি চালাও, ফুল ঠেলাও, আমার কথা অইলো গি তুমি সৎ পথে চলিয়া তুমি ইনকাম করো। হুনো, আমারও বাপর বংশ চুর, তোমারও বাপর বংশ চুর। আমি চাইয়ার না আমার পেটো যে বাইচ্চা আছে, ই বাইচ্চাটা জন্ম লউক চুর অইয়া। আমি জিনিসটা একবারও চাইয়ার না। দয়া করি তুমি আর চুরিত যাইও না, তুমি ই পেশাটা ছাড়ি দেও। ও, আমি তো চাই না আমার ফুয়া চুর হোক, আমার বাপ চুর, আমার দাদা চুর আছলা, আমিও চুর। না রে সোনা, আমি চাই না আমার ফুয়া, চাই আমি আমার ফুয়া একটু বালা থাকুক, বালা মানুষ হোক, শিক্ষিত হোক, আমি চাই না আমার ফুয়া চুর হইতো। অকটা যদি তুমি চাও, তো তুমি চুরি ছাড়তে অইবা, চুরি আর করা যাইতো না। ওই জন্য তুমি হকলতা রেডি করছো, তেল মাখিয়া চুরিত যাইতা, দা, ছুরি, খন্তি হকলতা রেডি করছো, ওগুলো লইয়া রাইত বারইতা। আজকে থাকি তুমি আমারে প্রমিস করো, আর কোনোদিন তুমি চুরিত যাইতায় না। না, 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 না। না, আর চুরি যাইতাম না আমি। আমি আর চুরি করতাম না, সোনা। এই যে বাপর ফসল, এই যে পুরুতাই বাদ অই দিব, নষ্ট অই দিব, প্রতিবন্ধী অই দিব আমার লাখান। না, আমার ফুয়া ভালা অইব, আমার ফুয়া চুর অইতো না। আমি তা ছাড়ি দিমু। বাবারে কইমু তা ছাড়ি দিতা। আলহামদুলিল্লাহ, তোমার কথা হুনিয়া খুব খুশি অইলাম। এটা হুনো না, তুমি তো ঠিক অই গেছো, কইছো আর চুরি উরি করতায় না। এখন আব্বারও তো বয়স অইছে, আব্বারও তো শুধরাইতে অইব না নি? আব্বারও আমরা বুঝাইতাম অইব যে চুরি করা অন্যায়, এটা ঠিক না। এক সময় তাইন করছইন, বুঝছইন না বালা, এখন তানরে আমরা বুঝাইতাম অইব। ওই, আচ্ছা, কথা, ওখানে আমি কিতা করতাম? হুনো। এই দুনিয়ার সবাই ভালো, এই দুনিয়ার সবাই ভালো, আমি কারে বলবো ভালা না, ভালা না। নিজেই ভালো হইতে পারলাম না, কার দোষ দেই না। নিজেই ভালো হইতে পারলাম না। ও আতারিরি বাতেশা, বাতেশা। ও ভাই, আইতে কিতা তোর তিন গুরু মাথা, তোর মার সুতি কাপড়, ও ভাই, বাড়ি গিয়া কারবারি, ঘরর কারবারি। ও, হঠাৎ খালি আমার মারে টানো কিতার লাগি, তুমি বুঝলাম না আমি। আমার মায়ার হরি, ও তোর লাগি সব তার টানরে টানি। কইরাম, আইজকে যে রাইতকে যাইতাম না নি, বরযাত্রী হকল রেডি নি? বরযাত্রী হকল রেডি নি মানে তো তুমি তো বিয়া করা দিতে না কিতা রকম? উরে, তোর মাথাত খালি বিয়া, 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 বিয়া। চুরিত যাইতাম, চুরিত যাইতাম, চিন্তা করলাম, ই যে বাড়ি বিদেশি, দেখা যাক বড় একটা দান মারা যায়নি। আফজলে যাচ্ছে, হকলতা রেডি করের। করের নি? আল্লাহ, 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 বরকত, বরকত, বরকত। কি কাম ছাড়া আর কুনু উপায় আছে নি? কুনু মাটি কামও মন অইতো না, কারণ বড় বড় দান মারিয়া নানি অভ্যাস অই গেছে, তার লাগি। কিতা দান মারিয়া অভ্যাস অই গেছে? আজকে থাকি কুনু দান মারামারি চলতো না। কিতা কও? কিতা কও? চুরিত যাইতাম তো রাইতকে। ও। আজকে থাকি কুনু চুরি চুট্টামি নাই। আজকে থাকি সব চুরি চুট্টামি বন্ধ। ইতা মাতলে কিতা? কিগিয়ে তোরে কান মন্ত্র দিছে রে? তুমি নি উঠা কইলা তোমার ফুয়ায় হকলতা রেডি করে। অখন মাতে কিতা? আমি দেখলাম তো রেডি করের হে। আব্বা, বিষয়টা অইলো গিয়া দেখউক্কা, আগে আপনারা কিতা করছইন না করছইন, ইতা হকলতা ভুলি যাইন। আমার বাপর বংশ চুরর বংশ, আমার হউরর বংশ অইলো চুরর বংশ। আমি চাই না আমার পেটো যে বাইচ্চাটা আছে আব্বা, ই বাইচ্চাটা চুর অইয়া জন্ম লউক। ও সোনা মাই গো, তুমি আমার ফুয়ারে নষ্ট করা শুরু করছো নি গো মা? ও, হুনো, হুনো। আমার ফুয়ারে কুমন্ত্রণ দেওয়া শুরু করছো না নি? আম্মা, আমি তানরে কুমন্ত্রণা দিছি না, আমি তানরে সুমন্ত্রণা। ওরে বেটি, ব্যবসার মাঝে লস প্রজেক্ট দেখা দিব, ইটা কিতা মাতরে? ওই, ওই। অখন যেগু আইবো, দোয়া করো দিদি, আমার নাতি নাই। ভালা একটু চুন্নি অইতো আমার বেশিক্ষণ দিয়া। আমি ভালা একটু চুন্নি বানাইতাম সমাজে, আর দিদি নাতি আইতে চুরা সর্দার বানাইতাম। আব্বা, ইটা কিতা মাতরা আপনারা? মারহাবা, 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 মারহাবা। ভাইসাব, বন্ধ করো। একবারে ভালা লাগের না। কিতা অইছে বে? ভাইসাব, কিতা অইছে আবার? আপনে আনা বুঝাইয়া কইলা, মারহাবা, মারহাবা। আমার বাবায় কিতা কইছইন বুঝলায়নি? আমার বাবায় কইছইন, আমার যদি ফুয়া অয়, তে চুরর সর্দার বানাইতা। ও তো আমি চাইরাম, আমার বাগনা যদি নানি চুরর সর্দার অয়, তাইলে নিজে বুক ফুলাইয়া কইতাম পারমু, ই অঞ্চলর মাঝে আমার বাগনা চুরর সর্দার। হয়, ছি, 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 সালমান শাহ। ছি, ভাইসাব, তুমিও তো অখান কইবা, আমি জীবনে চিন্তাও করছি না। কেনে, কিতা অইছে? তোর ফেমাস কেনে, কিতা অইছে? ভাইসাব, এখনো সময় আছে, তুমি তাইন বুঝার চেষ্টা করো। কিতা বুঝতাম? তুমি তাইন যেতা কররায়, বা আমার হউর বাড়ির মাইনষে যেতা কররায়, ইতা অন্যায় কররায়, চুরি করা ঠিক না, ইতা মহাপাপ। গুনা অইবো, তুমি তাইন কেনে বুঝো না? আমি চাইয়ার না আমার পেটর সন্তান চুর অইয়া এই পৃথিবীর জন্ম লউক। আমিও চাই না আমার ফুড়িত্তাই চুর চুট্টা হোক। চুরে চুরে আলী, এক চুরে বিয়া করে, আরক চুরর আলী অইতে, ইখান থাকি যদি সন্তান দুনিয়াইত আয়, চুর ছাড়া ভালা মানুষ অইতো না। আব্বা, কুনু লাখানো সম্ভব না। আমি জীবিত থাকতে আমার সন্তান কুনু সময় চুর অইয়া এই পৃথিবীর জন্ম লইতো না। ও, হুনো, ও, হুনো, এক মাত মাতো, কিতা মাতো, বা? তালই সাব, তালই সাব, আমার বইন হয়তো উল্টা মাতের, বুঝছো নি? এমনেও বুঝবো না, বয়স কম। আবেগর ঠেলায় বুঝছো নি, তা মাতিল, আর এমন জায়গা তাই ম্যানেজ করবো না আমি। আমরা ম্যানেজ করবো। কিতা হইতো এগু দুনিয়াতে হইলে? আমার ফুড়ি ভালা হইবো। কিতা হইতো? তোমার লাখান চুর তো হইতো না। বাবা, তুই তাহলে আমি মাথা ঠান্ডা করো, অনো বউক্কা, অনো বউক্কা। মা ওই, আপনে যাউক্কা। আমার হুরু ভাইরে লইয়া ঘরো যাউক্কা। তাহলে সব লাগো। ও, ও, আমার কান্দাটা কি ও? কিলা জানে হাঙ্গা করাইলাম না। অনো বউক্কা, অনো বউক্কা। তাহলে যে বউক্কা, আমি কই। বউক্কা, ঠান্ডা মাথায়। আপনার বাপ আছলা নি চুর? পুরা চুর আছলা রে বউ। আপনার দাদা আছলা নি চুর? ও, চুর কয় বড়। আপনে চুর হইছেন নি? ও। আমারও দাদা আছলা, বাবা আছলা চুর, আমি হইছি চুর, আমার ভাই হইছে চুর, আমার বোন হইছে চুর। হইছে। তার ঘর থাকি কিতা বার হইব? চুর হইব। আচ্ছা, তাহলে সব কউক্কা চাইন, আম গাছো কোনো সময় হুনছইন নি জাম ধরতে? জীবনে হুনছি না রে। জীবনে হুনছইন নি? না। যেমন আম গাছো জাম কোনো সময় ধরে না, চুরর ঘরো কোনো সময় বালা মানুষ হইতো না। আপনার হইলো কি নাতি, আমার হইলো কি বাগনা। বাগনা। আমরা নিজে তারে চুরির ট্রেনিং দিই। ঠিক আছে, তাহলে হালার ঘরো ভাই, বাদে নানি বালা মানুষ হইলে কারো উঠে নাচবো, কইবো, "দাদা চুর", বাদে মোরে একবার কাপড়ে চুপড়ে খুলিয়া বেইজ্জত করিবা লাগে। জি না, জি না। হালার ঘরো নাতি চুর হইতো। আমার বাবায় আমারে হুরু থাকতে যেলান ট্রেনিং দিছে। কিলা ট্রেনিং দিছে, বুঝতা নি? আমার ফুয়ারে চুরি করিয়া মাইনষে মারি লাইছে রে। আমার ফুয়ারে মারি লাইছে রে। ও বেটি মাই, তোমারে কতবার কইলাম গো মাই, ই শরীর লইয়া তুমি না আইতায় না গাছর তল। আম্মা, আপনে আমারে লইয়া চিন্তা করইন না যেন, কাম না করতে করতে আমার শরীর বার হই গেছে। আমার ফুয়ারে মারি লাইছে রে। আমার ফুয়ারে মারি লাইছে রে। আমার ফুয়ারে মারি লাইছে রে। আমার ডাকাতি হই গেছে। ডাকাতি হইছে? আব্বা। কাইলকে আমার বাচ্চারে চুরিত পাঠাইলাম বিদেশি বাড়ি নানি। ও বিদেশিতে চুরিত ধরি আমার বাচ্চারে গনে দিলাই দিয়া মারি লাইছে। আল্লাহ, সব দোষ আপনারার, আব্বা, আম্মা, সব দোষ আপনারার। কিতার লাগি আমার মনে খালি খুব ডাক ডাকছে, আমার জামাইরে চুরিত আমি যাইবার দিতাম না আছলাম, আব্বা। আপনে জোর জবরদস্তি করি আমার জামাইরে চুরিত পাঠাইছইন, এখন আমার সন্তান দুনিয়াত আইবার আগে বাপ হারা অই গেল, আব্বা, এর লাগি আপনারা দায়ী, আপনারা দায়ী। ওই গো মাই, মাই গো, সব দোষ আমার গো মাই, মাই সব দোষ আমার গো। কেনে তোমার কথা হুনলাম না, লোভ সামলাইতাম পারছি না। আমার ফুয়ারে কুদাইয়া মারিয়া চুরিত পাঠাইছি গো, চুরিত পাঠাইয়া আইজ আমার বাচ্চা কুতারে তারা মারলো, হায় রে কপাল। কথায় আছে নানি, চুরর 10 দিন, সাউদর একদিন, আইজ আমার বাচ্চা নাই রে।